Bir şey ama abla. Koş çiçeğim, koş. 맨날 나만 그러니까 그래서 혼자 살려고. 왜? 이거 말을 해줘. 이제부터 상처다. 왜 엄마 왜 안? 갑자기 하나 둘셋 하는. 진짜. 뭐라고 던지는 거야? 제가 잠깐요. 엄마 던지려고. 바보다. 근데 저도 잘 보려고 뭐라도 하고 있고 나는 아예 눈치 자체를 못 채는데 원래 입이 짤 줄 알고 아이 차린 게 많아 죄송하네. 지연.